பவர் ஸ்டார் பவன் கல்யாண் பிறந்தநாளை முன்னிட்டு மருத்துவம் மற்றும் இரத்த தான முகாம். ஆந்திர பிரதேசத்தின் துணை முதல்வர் ஜனசேனா பார்ட்டி அதிநேதா ஸ்ரீ கொடிதலா பவன் கல்யாண் பிறந்தநாளை முன்னிட்டு இலவச மருத்துவம் மற்றும் இரத்த தான முகாம் சென்னை ஆந்திரா கிளப் கோதாவரி ஹாலில் 1/9/2024 அன்று தம்பையா நாயுடு, ராஜேஸ்வர ராவ், வெங்கட் ராவ், சுதாகர் ஆகியோர் சென்னை சிம்ஸ் மருத்துவமனையுடன் இணைந்து ஏற்பாடு செய்யப்பட்ட மருத்துவம் மற்றும் இரத்த தான முகாம் நடைபெற்றது. இந்த மருத்துவ முகாமில் 25க்கும் மேற்பட்ட மருத்துவர்கள், 15 துணை மருத்துவர்கள் கலந்து கொண்டனர். நடைபெற்ற இந்த மருத்துவம் மற்றும் இரத்த தான முகாமில் சிறப்பு விருந்தினராக ஆந்திரா கிளப்பின் தலைவர் டாக்டர் கே சுப்பாரெட்டி மற்றும் அசோக், சிம்ஸ் மருத்துவமனையின் டைரக்டர் டாக்டர் தேவ்கண்ணன், ஜி எம் வைஷ்ணவி ஆகியோர் கலந்து கொண்டு குத்துவிளக்கேற்றி இலவச மருத்துவம் மற்றும் இரத்த தான முகாமை துவக்கி வைத்தனர். ஆந்திர பிரதேசத்தின் துணைத் தலைவர் ஜனசேனா அதிபர் ஸ்ரீ கொடிதலா பவன் கல்யாண் பிறந்தநாளை கேக் வெட்டி கொண்டாடினர். நடைபெற்ற இந்த மருத்துவம் மற்றும் இரத்த தான முகாமில் 46 நபர்கள் இரத்த தானம் வழங்கினர். இரத்த தானம் வழங்கிய அனைவருக்கும் சான்றிதழ் வழங்கி பாராட்டப்பட்டனர். மேலும் இந்த மருத்துவ முகாமில் 250க்கும் மேற்பட்ட பொதுமக்கள் கலந்து கொண்டனர். கலந்து கொண்டவர்களுக்கு முழு இலவச மருத்துவ பரிசோதனை செய்யப்பட்டு மருத்துவர்கள் ஆலோசனை வழங்கினார்கள். மருத்துவம் மற்றும் இரத்த தான முகாமில் பங்கு பெற்ற மருத்துவ ஊழியர்கள் அனைவருக்கும் பரிசு பொருட்கள் மற்றும் உணவு வழங்கப்பட்டது.
இது நல்ல விஷயம். இப்ப நானே பாத்தீங்கன்னா ஒரு 3-6 months முன்னதான் பிளட் டெஸ்ட் பண்ணேன். இந்த பிளட் வந்து ஆக்சுவலா 3 months ஒன்ஸ் கொடுக்கறது நல்லதுன்றது நிறைய பேருக்கு தெரியாது. பிளட் கொடுத்தா உயிர் போற மாதிரி பயன்படுறாங்க. ஆஸ் அ டாக்டர்ஸ் எங்க இருக்க உங்களுக்கு தெரியும், பிளட் கொடுக்கறது வந்து 3 months ஒன்ஸ் பியூரிஃபை ஆகும், ரொம்ப நல்லதுதான். அது கொடுக்கதான் வந்தேன். பட் பிபி எனக்கு இருக்கனால அது கொடுக்க முடியாதுன்னு சொல்லினால பிளட் டெஸ்ட் எல்லா டெஸ்ட்டும் பண்ணிட்டேன். எனக்கு ஆல்ரெடி கேஸ்ட்ரோ ப்ராப்ளம் இருந்ததுனால கேஸ்ட்ரோ டாக்டர் கன்சல்ட் பண்ணேன். நான் வரணும், இவ்வளோ க்ரௌட் வருமானு நினைக்கிறேன். நல்ல ரெஸ்பான்ஸ், நல்ல இது. அதே மாதிரி இனிஷியேட் எடுத்த தமையகாருக்கும் சார் அவருக்கும் ரொம்ப தேங்க்ஸ் சொல்லுவோம். இது எல்லா இது தெரியும், ஒரு கெட் டுகெதரா, ஒரு ஹெல்த் ஹெல்த் அவேர்னஸ் எல்லாத்துக்கும் யூஸ்ஃபுல்லாக இருக்கு. కానీ ఇది చిన్న విషయం కాదు. ఆయన 10 సంవత్సరాలు చేసిన కృషి, 10 సంవత్సరాలుగా కష్టపడి మన ఆంధ్ర రాష్ట్రాన్ని నిలబెట్టాలని చెప్పేసి ఆయన 10 సంవత్సరాలు కష్టపడింది. కాకుండా 2 పెద్ద పార్టీలు తీసుకొచ్చారు ఒకే తాను కలిసి, ఒకే ఐకమత్యంగా తీసుకొచ్చి మన రాష్ట్రాన్ని నిలబెట్టడానికి ఆయన కృషి చేస్తున్నారు. ఆయన పుట్టిన జరిపించడం ఎటువంటి తప్పు లేదు. అందరికీ నమస్కారం. ఈరోజు చాలా సంతోషంగా ఉంది, ఈరోజు చాలా సంతోషంగా ఉంది. మన ప్రీతం నాయకుడు కొండదెల పవన్ కళ్యాణ్ గారు బర్త్డే సెలబ్రేషన్ అడ్వాన్స్ సెలబ్రేషన్స్ గా ఈ మెగా హెల్త్ క్యాంప్ నిర్వహించడం జరిగింది. ఇది దీన్ని ఎట్లా ఎక్కడ చేద్దామో ఏం చేద్దామో అని మా ప్రెసిడెంట్ గారు సుబ్బారెడ్డి గారిని అడిగినప్పుడు ఎక్కడో ఎందుకు మన పర్మిషన్స్ లో చేద్దామని చెప్పేసి ఈ హాల్ని అరేంజ్ చేయడం జరిగింది. అదేవిధంగా మన ఇక్కడ మన దీనికి ఆర్గనైజేషన్ చేసినటువంటి రాజేశ్వర గారు, సుధాకర్ గారు, చంద్రబాబు విజయభాస్కర్ గారు అందరూ కూడా సహకారం తోటి ఇదే జరగడం జరిగింది. ఇలాగే 10 సంవత్సరం కూడా పవన్ కళ్యాణ్ గారి బర్త్డే సందర్భంగా చేసుకోవాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. On behalf of SIMS Hospital, I am Honorable Chairman Dr. Ravi Pachamuthu. We are very glad to organize this event. As everyone said, I first met Tamaya sir, and this lead was given by Ravi Babu sir. Thank you to both of them. And the hospitality was very good. Everyone is taking care of us very well. Our doctors and team are very glad to do this event. Thank you. Ashok sir. சிறப்பாக நடத்தி கொண்டிருக்கிற ஒரு பலமான வாழ்த்தொலி வாழ்த்தொலி பத்தாது நல்ல பலமா ஒரு கைத்தட்டு கொடுத்தா வாங்கிப்பாங்க. ஜனசேன அதிநேத்த பிரமுக சீனியர் நட்டுடு ஆந்திர ராஷ்டிர உப முக்கியமந்திரி கௌரவனீயுலு பவன் கல்யாண் గారి జన్మదినోత్సవ వేడుకల సందర్భంగా ఈ పవిత్రమైనటువంటి ఈ కార్యక్రమాన్ని మన హస్కా ప్రాంగణంలో చేసేదానికి దానికి సహకరించినటువంటి అందరూ సిమ్స్ డాక్టర్స్ అందరికీ వారి బృందానికి వైష్ణవి గారు ఇక్కడ చేసినటువంటి డాక్టర్స్ వారి బృందానికి అందరికీ మన హస్కా సభ్యులకి ఈ కార్యక్రమంలో పాల్గొనేదానికి వచ్చేసినటువంటి పెద్దలందరికీ మీడియా మిత్రులకి అందరికీ నా హృదయపూర్వక నమస్కారాలు ఆశీస్సులు తెలియజేస్తున్నాను. అన్ని దానాలు అందరూ చేయగలరు, అన్నదానం చేయగలరు, విద్యాదానం చేయగలరు, ధనదానం చేయగలరు, కానీ ప్రాణదానం మాత్రం ఎవరు చేయలేదు. అటువంటి ప్రాణదానాన్ని ప్రాణాన్ని నిలిపేదానికి మనుషుల యొక్క జీవితాన్ని నిలిపేదానికి అటువంటి దానికి ఆ కృషిలో భాగంగా ఈరోజు మన పవన్ కళ్యాణ్ గారి అభిమానులు మన తంబై నాయుడు గారి వారు ఉన్నాం. ఇటువంటి హెల్త్ క్యాంప్ అండ్ బ్లడ్ డొనేషన్ క్యాంప్ జరిపించాలని వారు వారు చాలా తపనతో ఒక నెల రోజులుగా ప్రయత్నిస్తూ ఎక్కడ జరపాలనే దాంట్లో ఆ సందేశాన్ని నా చెవికి తీసుకొచ్చారు. అప్పుడు నేను చెప్పాను ఎవరు నిర్వహించబోతున్నారు, మేము తీసుకుంటాము ఏ డాక్టర్ ఏ హాస్పిటల్ యొక్క నిర్మాణంలో
ఉంటుంది కార్యక్రమం, ఆయన బృహత్తరమైనటువంటి కార్యక్రమం, పవిత్రమైనటువంటి కార్యక్రమం, ఇటువంటి దాన్ని ఎవరు చేయబోతున్నారు అని అన్నప్పుడు నేను రెండు మూడు ఆసుపత్రులలో కనుక్కున్నాను అన్నారు. దానికి తోడుగా నా మిత్రుడు సోదరు లాంటి రవిబాబు గారు కూడా మన సిమ్స్ హాస్పిటల్ యొక్క యాజమాన్యాన్ని డాక్టర్ రవి పచ్చిమూర్తి గారి యొక్క వారిని సందర్శించి వారిని చేసి వారి అనుమతితో ఈరోజు వారు మేము దీంట్లో పాల్గొని దీన్నంతా మీకు అనేది సహకారాలు చేస్తామని వారు చెప్పడం జరిగింది. అదేవిధంగా ఈరోజు మనం రేపు ఆయన జన్మదిన వేడుకలైతే ఆదివారం రోజు కానీ వారు ఆ బృందం ఇక్కడ వచ్చి దే కెనాట్ కాంట్రిబ్యూట్ దే కెనాట్ కంబైన్ డూ ది సర్వీసెస్ హియర్ సో వీఆర్ జస్ట్ సెలబ్రేటింగ్ పార్ట్ ఆఫ్ ది జన్మదిన వేడుకలలో భాగంగా ఈరోజే ముందుగా వారి జన్మదిన శుభాకాంక్షలు తెలుసుకునేదానికి ఇటువంటి బృహత్తరమైనటువంటి విశేషమైనటువంటి కార్యక్రమాన్ని మన అభిమానులు వాళ్ళలో ఎటువంటి గొప్ప దాంట్లో నేను పాల్పంచుకునేదానికి నాకు హృదయపూర్వకంగా వారందరికీ ధన్యవాదాలు తెలుపుకుంటూ చాలా సంతోషంగా ఉంటుంది. ఎందుకంటే ఇటువంటి మంచి కార్యక్రమం ఆస్కా ప్రాంగణంలో చేయటం, ఇది మా సభ్యులందరూ కూడా దీంట్లో భాగాలు బాగా పుచ్చుకోవటం, వారందరూ కూడా చాలామంది నేను చూసేందుకు చూస్తే ఈ బ్లడ్ డొనేషన్స్ బ్లడ్ ఇచ్చే కాంట్రిబ్యూట్ చేసే వాళ్ళందరూ చూస్తే యంగ్స్టర్స్ ఎంతమంది ఉన్నారో అంత ఈక్వల్ గా మిడిల్ అండ్ అబౌవ్ 65 ఉండే వాళ్ళు కూడా చాలా మంది స్వీకరించారు. నిజంగా వారికి నా హృదయపూర్వక నమస్కారం నమస్కారం. ఎందుకంటే ఇట్స్ ఎ గ్రేట్ వాళ్ళ ఆలోచన చేయాలి. ఇది ఇది ఏ పార్టీకి సంబంధించింది కాదు, ఏ మతానికి సంబంధించింది కాదు, ఇది మానవ సేవ. దానికోసం వాళ్ళు చేసేటువంటి సేవ ఇది, సేవగానే ఉంటుంది తప్పకుండా వాళ్ళు చేసేది. దాన్ని ఎవరు నిర్వర్తించారో ఆ పుణ్యం వాళ్ళకు ఉన్నా కూడా దాంట్లో కూడా మీరు లాభస్తుంది తప్పకుండా. మేము దానికి అర్హులు కాదండి, మేము అన్ని మా బ్లడ్ ఇవ్వడానికి ఇచ్చడానికి మనసున్నా తీసుకునే అంటే మాది ఉపయోగపడదు కాబట్టి మేము కాంట్రిబ్యూట్ చేయలేదు. చాలా మంది సభ్యులు ఇక్కడ అందరూ టెస్ట్ అంతా చేయించుకుంటున్నారు, చాలా ఓపిక్గా సిమ్స్ యొక్క డాక్టర్స్ ఓపిక్గా అందరినీ పరీక్షించి ఒకటి చెప్పారు. డాక్టర్ గారు ఒక చైర్మన్ చెప్పినటువంటి సందేశం ఏంటంటే అదే వైష్ణవ్ గారు మాకు సందేశం చెప్పారు, వారి మేనేజర్ గారు కూడా చెప్పారు. బర్త్డే సందర్భంగా ఇక్కడ బ్లడ్ టెస్ట్ జనరల్ చెకప్ చేస్తున్నారు, అందుకని చూడటానికి వచ్చాం చెకప్ చేయించుకుందామని. అందరికీ బాగా చూసి చేస్తారని
ఆంధ్ర క్లబ్ వాళ్ళకు కూడా ఈ కార్యక్రమం పెట్టినందుకు అభివాదంటున్నా. ఎల్లరికి వణకం. పవన్ కళ్యాణ్ ఆంధ్ర డిప్యూటీ సీఎం పొరందనాళ్ళ ఇంకా ఒక మెగా క్యాంప్ అరేంజ్ పన్నాచి. అందులో నల్ల ఎల్లరికి ఫ్రీగా నరియ టెస్ట్ పన్నిటేదిక. అది యాక్చువల్లీ పవన్ కళ్యాణ్ చిర ఆంధ్రలో సీఎం డిప్యూటీ సీఎం పొజిషన్లో ఉంది. ఇక్కడ అంతమంది రెస్పాండ్ అవ్వడం, చాలా అందరినీ కమిటీ వాళ్ళు ఇన్వైట్ చేయడం వల్ల చాలా మంచి హ్యూజ్ రెస్పాండ్ వచ్చారు. దాంతోపాటు ఇక్కడ చాలా కేర్ఫుల్గా అన్ని యాక్టివిటీస్ చేస్తున్నారు. మేము తమిళనాడు నుంచి చెన్నై నుంచి ఇంత మంచి రెస్పాండ్ వస్తుందని ఇక్కడికి వచ్చిన తర్వాత తెలిసింది. ఈ తమిళనాడు ద్వారా మేము తెలియజేసే పవన్ కళ్యాణ్ గారికి మెనీ మెనీ హ్యాపీ రిటర్న్స్ ఆఫ్ ది డే. ఇంకా మంచి పొజిషన్లో మేము చూడాలనుకుని ఇక్కడ అలాగే తమిళనాడులో కూడా ఆయన యాక్టివిటీస్ ఏదైనా చేస్తే మాకు సంతోషం అని చూస్తున్నాం. ఎల్లరికి రోమ్ నండ్రి, థ్యాంక్ యూ. హ్యాపీ, ఫస్ట్ ఆఫ్ ఆల్ హ్యాపీ బర్త్డే టు పవన్ కళ్యాణ్, కొన్నిదల పవన్ కళ్యాణ్ గారు, ఆంధ్రప్రదేశ్ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ గారికి. అండ్ ఆయన బర్త్డే సెలబ్రేషన్ సందర్భంగా ఇక్కడ చెన్నై టీనగర్లో బ్లడ్ క్యాంప్ అండ్ బ్లడ్ డొనేషన్ ఫ్రీ హెల్త్ చెకప్ అనేది ఇక్కడ ఏర్పాటు చేయడం అయింది తమ్మైనాయుడు గారు. సో ఐఎమ్ వెరీ హ్యాపీ. సో ఇందులో నేను పార్టిసిపేట్ చేయడం నాకు చాలా చాలా హ్యాపీగా ఉంది. అండ్ నేను కూడా హెల్త్ చెకప్ చేయించుకున్నాను అండ్ బ్లడ్ డొనేషన్ కూడా చేస్తున్నాను. సో థ్యాంక్ యూ సో మచ్. అందరికీ నమస్కారం అండి. ఈరోజు ఇక్కడ జరిగే కార్యక్రమం చాలా ఉపయోగకరమైనటువంటి కార్యక్రమం. మన పవర్ స్టార్ పవన్ కళ్యాణ్ గారి బర్త్డే సందర్భంగా జరుగుతున్నటువంటి ఈ బ్లడ్ డొనేషన్ అవనివ్వండి, తర్వాత మెడికల్ క్యాంపు, అందరికీ మా ఆస్కా మెంబర్స్ అందరికీ, అలాగే అందరికీ కూడా చాలా ఉపయోగమైనటువంటి ప్రోగ్రామ్గా ఉంది. అందరూ వచ్చి దీన్ని యూటిలైజ్ చేసుకోవాలని అందరినీ రిక్వెస్ట్ చేస్తున్నాం. దీన్ని అందరూ సద్వినియోగం చేసుకోవాలని అనుకుంటున్నాం. ఇక్కడ ఈ కార్యక్రమానికి అందరూ చేయడానికి అందరు కృషి చేసిన వాళ్ళందరికీ కూడా అభినందనలు తెలియజేసుకుంటున్నాం. ఆంధ్ర డిప్యూటీ చీఫ్ మినిస్టర్ కొన్నిడల పవన్ కళ్యాణ్స్ బర్త్డే. వీఆర్ సెలబ్రేటింగ్ వన్ డే అహెడ్ అండ్ వీ హావ్ ఆర్గనైజ్డ్ మెడికల్ క్యాంప్ ఇన్ ఆంధ్ర క్లబ్ టీనగర్. వీడ్ లైక్ టు థ్యాంక్ సిమ్స్ హాస్పిటల్ ఫర్ sending us the doctors and doing the test. And we'd like to thank Dr. Rajeshwar Rao, Dr. Subha Reddy, Tambayya for organizing the event and making it a grand success. Andhra Rashtra Upamukhyamantri Janasena Party Adhyakshudu ainatvanti Power Star Pavan Kalyan gari puttin rojuna subha sandarbhanga ikkada mega health camp arrange cheyadam ayinadi. Daniki vichesina గౌరవనీయులు డాక్టర్ కె సుబ్బారెడ్డి గారు, కరణ జన్ముడు, జనసేన అధ్యక్షుడు, డిప్యూటీ చీఫ్ మినిస్టర్ ఆఫ్ ఆంధ్రప్రదేశ్, పుట్టినరోజు సందర్భంగా ఈరోజు ఈ ఆంధ్ర క్లబ్లో మెడికల్ క్యాంపు బ్లడ్ డొనేషన్ కార్యక్రమం సుబ్బారెడ్డి గారి ప్రోత్సాహంతో, ఆస్కా ప్రెసిడెంట్ సుబ్బారెడ్డి గారి ప్రోత్సాహంతో తమ్మయ్య గారి ఆధ్వర్యంలో జరుగుతున్నందుకు చాలా ఆనందంగా ఉంది. ఆయన పుట్టినరోజు సందర్భంగా ఈ కార్యక్రమాన్ని దిగ్విజయంగా చేస్తున్నందుకు అందరికీ చాలా సంతోషం. థ్యాంక్ యూ. ఓకే, మిగతా సిమ్స్ హాస్పిటల్ బృందానికి మా కృతజ్ఞతలు తెలియజేయడమైనది. మెగా క్యాంప్ నమ్ముడే మర్యాద కురియ సిరపు కురియ పవర్ స్టార్ పవన్ కళ్యాణ్ సారుడే 55వ పిరందనాళి మున్నిట్టు இங்கே மெகா கேம்ப் பிளட் டொனேஷன் கேம்ப் ஹெல்த் கேம்பும் வெகு சிறப்பாக இங்கே நடந்து கொண்டிருக்கிறது. இந்த இனிய விழாவை சிறப்பாக ஏற்று ஆந்திரா கிளப் என்று சொன்னாலே சிரித்த முகத்தோடு நம்மை சிந்திக்க வைக்கின்ற ஒரு சிறப்புக்குரிய சாதனையாளர் டாக்டர் கே சுப்பாரெட்டி அவர்களும் நம்முடைய மரியாதைக்குரிய எதை சொன்னாலும் உடனே செய்து முடிக்கின்ற ஆற்றல் படைத்த நம்முடைய மரியாதைக்குரிய தம்பைய நாயுடு அவர்கள், இவரை பற்றி சொல்ல வேண்டும் என்று சொன்னால் நம்முடைய ஜனசேனா பார்ட்டி சென்னையிலே சிறப்பாக இயங்கி கொண்டிருக்கிறது என்று சொன்னால் அதற்கு கன்வீனராக இருந்து அந்த பணியை சிறப்பாக மேற்கொண்டு எல்லோருடைய அன்பினையும் பாராட்டினையும் தொடர்ந்து பெற்று வருபவர் தம்பைய நாயுடு அவர்கள். இந்த இனிய தருணத்திலே மற்றவரை நான் வாழ்த்த கடமைப்பட்டிருக்கிறேன். ராஜேஸ்வர் ராவ் அவர்கள்
எடுத்த பணியை சிறப்பாக முடிப்பதிலே வல்லவர். அந்த வகையிலே ஆந்திரா கிளப்பினுடைய மெம்பராகவும் அதே நேரத்தில் தான் சார்ந்திருக்கின்ற அரிமா சங்கத்தின் சார்பாகவும் இந்த அருமையான இந்த மெடிக்கல் கேம்பை இந்த ஆந்திரா கிளப்பிலே நடத்தி வருகிறார். இந்த மெடிக்கல் கேம்பிற்கு உறுதுணையாக சிம்ஸ் ஹாஸ்பிட்டலிலிருந்து வருகை தந்திருக்கின்ற அன்பு இதயங்களை நாம் பாராட்ட வேண்டும். அந்த வகையிலே டாக்டர் வைஷ்ணவி அவர்களோடு இணைந்து கருப்பையா அவர்கள், இஸ்ட்ராட் அவர்கள், முத்து அவர்கள் இணைந்து இந்த மெகா மெடிக்கல் கேம்பை சிறப்பாக நடத்தி கொண்டிருக்கிறார்கள். இன்றைக்கு ஒரு மறக்க முடியாத ஒரு நாள் என்று சொல்ல வேண்டும். தெலுங்கு பட உலகிலே பவர் ஸ்டாராக வருகை தந்ததோடு மட்டுமல்லாமல் இன்றைக்கு ஆந்திராவே திரும்பி பார்க்கின்ற அளவிலே ஒரு சிறந்த பணியை, மக்கள் பணியை மேற்கொண்டு மக்களுக்காக பல சேவைகளை செய்து வருகின்ற அருமை நாயகர் ஆனரபிள் சீஃப் டெப்டி சீஃப் மினிஸ்டர் ஆஃப் ஆந்திர பிரதேஷ் கொண்டல பவன் கல்யாண் சார் பவன் கல்யாண் சாருடைய 55வது பிறந்தநாள் விழாவிலே மேலும் பல நற்பணிகளை நாம் தொடர்ந்து செய்ய இருக்கின்றோம். இந்த வகையிலே இந்த அளவிலே அதிர்வலை டிவி இந்த நிகழ்வை சிறப்பாக தொகுத்து வழங்குவது கண்டு மகிழ்ச்சி அடைகிறோம். நன்றி, வணக்கம். இந்த வீடியோ உங்களுக்கு பிடிச்சிருந்தா லைக் பண்ணுங்க, கமெண்ட் பண்ணுங்க, ஷேர் பண்ணுங்க, சப்ஸ்கிரைப் பண்ணுங்க.